వదిలే బిడ్డ, పడిపోయేదాన్ని ఎందుకు అతకు పెడతావు? ఇది పడిపోయే పోస్టర్ కాదే, పిల్లల భవిష్యత్తుని నిలబెట్టే పోస్టర్. చదువుకో తెలంగాణ. గవర్నమెంట్ స్కూల్లో చదువుకునే స్టూడెంట్స్ భవిష్యత్తును మార్చే గొప్ప అవకాశం. శ్రీరామ్ లైఫ్ ఇన్సూరెన్స్ వాళ్ళు మిషన్ 10th క్లాస్ అనే ప్రోగ్రాం పెట్టిర్రు. తెలంగాణలో 10th క్లాస్ లా స్టేట్ ఫస్ట్ వచ్చిన వాళ్ళకి 5 లక్షలు ఇస్తుర్రు. గట్లనే సెకండ్ వచ్చిన వాళ్ళకి 3 లక్షలు ఇస్తుర్రు. జిల్లా ఫస్ట్ వచ్చిన వాళ్ళకి 2 లక్షలు. మన 119 నియోజకవర్గాల్లో ప్రతి నియోజకవర్గం టాపర్ కి ₹1,00,000 ఇస్తుర్రు. మన తెలంగాణలో ఉన్న 612 మండలాల్లో ప్రతి మండలం టాపర్ కి 10,000 ఇస్తుర్రు. ఇది అందరికీ తెలవాల్సిన ముచ్చట. చదువుకునే పిల్లల్ని ఎంకరేజ్ చేసే ముచ్చట. చదువుకో తెలంగాణ.